পরাণ ভরে, ওরে পরাণ বন্দে লয় না খবর, ডাকে বারে বারে। দেখলে পরাণ পরে গো সখী, দেখলে পরাণ পরে। কিতা রে, ইলা থাকতো নি? ও, এটা রিস্কা লাগো। ইয়া আল্লাহ, রিস্কার গান গান তো বে, হুন্ডে হুতারে, তুই যেলা তোর মার পেটো নানি আসলে, যে তুই সময় তোর মার পেটো আসলে, তোর নানায় এলা লইয়া যাইতা আমার বাড়ি, ওলা পিঠা টিঠা রে বাবা, ইতা বউত কাহিনী আছে, একদিন বাবায় মাতমু নে, আয়। ও, আজি আর না রে। ইয়া মালিক, আয়, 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 ওই তুরা জাগা, রিস্কা। দেখো ভাই, মা, আর রিস্কা লাগো না। কত করি কইলা, ইয়ার আমি নিয়া কুনু মন্তে দিয়া যাই না, তুই পিছা ছাড়স না, তুইও যাইতে লগে। এ রে, ও আজি। ই? আমার একমাত্র বইন রে বা সানজানা। বুঝছো নি, আমি না গেলে অইবো নি, কও তো। ইয়া আল্লাহ, যে গুরুত্বপূর্ণ এক ভাই যাইরা, সানজানার ভাই। হ্যাঁ, মকতছর। আও ভাই আমার লগে। এ রে, ও আজি। ই? দেখো রে ভাই, এখন বেন গাড়ি আনলাম লইলো। এ, রাখি তুই, আমি যাইতাম না, দূর হ। আমার ও, ভালো লাগে। আও, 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 আও। বাচ্চা খালি। খালি বেড়া বেড়া করো তুমি। বেন গাড়ি, ডায়াবেটিস অইলে আটতায় পারতায় না, এবার দেও ভাই আটটু। লুটলুটা হুয়া কুনা। একটা জিনিস বুঝলাম না রে কমরুদ্দিন। কিতা? উত্তরকার জাম্বুরা গাছ যে তুই সাফ করলি, ই একটা জাম্বুরা দেখি আমার বাড়িত পৌঁছাইছে না। কিতা? দূর বেটা, পাঁচটা জাম্বুরা পাইছি মাত্র। পাঁচটা পাইছো। হ্যাঁ। একটা তো আমারে দিতে আসলি। চাইরটা নাই তুই খাইলে নি। বাজারে বেশি গেছি বাজার। তোর খাইছো কারা? এই, এই, এই। এ কমরুদ্দিন। হো দি। মন চাচ্ছে বেটা। আর তান ফুয়াইরা, কান্দো কিতা বে? ডেগ না কিতা? ডেগর লাখান তো লাগে। কুনটা মনে আছে রে? হ্যাঁ। চল চাই দেখি, অপারেশন করা লাগবে তো। আয়, আয়, আয়। একটা ফুয়াই থাকি বেশি বাদ রে তুই, ও খালি গুনগুনি করবে। চাচা, আসসালামু আলাইকুম। কই যাই রে? কই যাই রে? ওয়ালাইকুম সালাম। বড় মিলাই মিলাইয়া মাতাও দেখা যায়। যাইতাম বেটা, বুঝছো নি, আমার ফুরির বাড়ি, সানজানার বাড়ি, ওগু ফেকনেস, ও ফিটা উটা তুরা লইছি। ওই ফিটা তো লইয়া যাইতা, ফিটা লইয়া যাইতা, প্রেগনেন্ট অইলে তো মানুষ লইয়া যাইতা। বাপর দায়িত্ব ইখান লইয়া যাইতা। ও মকতছরটাও লগে নি যায়। ওই, এই যে, এইটা গুরুত্ব। ওই, ওই, এইটা হলো, আগালো রুয়াই, ওই আনে রে, ও করলো। ইয়া আল্লাহ, ভাই রে বা, ভাই। ভাই নেই নইতা। এরে, চাচা, ফাইলছি ভালা অইছে ফটো। আমি আর যাইতাম আছলাম তোমার। কেনে বেটি? এটা জরুরি দরকার আছে। আয়। ওই তোমার লগে একটা পার্সোনাল মাত আছে, আইও না নে। ইয়ার মাতিলাও বাদে, আমি বলে, এই যে ভাই। মকতছর একটু, আমি মাতি আইছি। না, ভাই, যাইস না, কিন্তু চাচা, যাইস না। মকতছর, তোমার ওজন লাগে, ওজন লাগে। ওই, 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 রে, ধরো ভাই, ধরো। ওই, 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 ওই। ইয়াল্লা, গর্দনা ওরে, ইয়ারো। গর্দনা, গর্দনা। ওই, ওই, এ রে। এ রে, হুনো। হুনো, আমি কিতা কই, বুঝছো নি? মাতি গো। ওই যে উত্তরর বন্ধ তোমার এখতিয়ার। দেখো, কানো কিতা মাইছে দেখতে? কুনতা না রে বা, কুনতা না। দেখি, দেখি। দেখছাইন, দেখছাইন। দেখি রে বা, ইয়া মাবুদ। এই যে বেটা, টানিস না, তে টানিস না। না। কিতা দরকার কো? কইরাম চাচা, ওই যে উত্তর বন্ধ এখতিয়ার জাগা তোমার। ও বন্ধর কথা আর, ও জাগার কথা আর। তসিরে আমারে ধরছে, কয় চাচার লগে তোরা মাত রে বা, চাচায় আমারে জাগা ওখান দিরা না বাকি। বেটা দান বলাই তুই। ও ওখানোর লাগি টানিও বালি আইছে। ইয়া। হুয়ার সামনে মাতলে তুই। কেন জরুরি রে বা, ইটা পার্সোনাল বিষয়, কমরুদ্দিনর সামনে কেন মাততে আচ্ছা, পারতাম না। বুঝছি, ঠিক আছে, তো ইগুরে দিতাম না জাগা, ইগু চুরবে। গতবারও নানি বাগি হলাইছে, আমার দান রইছে 3 কাটা বাকি। আমি জামিন থাকমুনি রে বা, আমি মাঝখানো জামিন থাকমুনি, সমস্যা না। তোরে তো বিশ্বাস করা যায় না রে। না, না, আমারে বিশ্বাস করতায়, আমি গাঁওর মাঝে এমন কুনু স্পটেড ফুয়া না। এ, কিতা যে, আইরাম, আইরাম, শয়তানি করে। ভাই নে, কমরুদ্দিন আছে ইনো। আরে, আমি কই কিতা? জাগা ইখান আমি কইছি, তুই বরুয়া ফলাই লইবে, আউশ ফলাই লইবে, ইরি ফলাই লইবে, বিরন চাউলও দিলেই বনে। এক সাইডে কুনতা ই ও করে, যে শুদ্ধ সোনার আর সোনার ভাও দেখাইয়া জমিন বাগি নে, বাদে ধান দিবার সময় কয়, খেত আইছে না, তে সুসু অই গেছে। আল্লার ফুয়া সুসা মিশাইয়া আমারে ধান দিছে, এদিন তিন ফালি বাক্কা আগে, বাক্কা চাচা রে বা চাচা, ও চাচা, ও চাচা, আতর আলী করবা, আতর আলীর জবানর একটা দাম আছে রে বা চাচা। ও চাচা, আমি একটা কথা কই তোমারে। তসিরে আমারে মনে করো রীতিমতো ভাও ধরার বাকি রাখছে। আর কথা কয় মন্তাজ চাচার লগে তোর সম্পর্ক ভালা আছে, মন্তাজ চাচার গেছ থাকি জাগা অখান লইয়া দে রে বা। আমি খাইতে রে বা, ওই কান্দিচ্ছে রে বা, কান্দিচ্ছে, কান্দিচ্ছে, বুঝছো নি? ওলা এমন কান্দা কান্দছে, আমার দুখ লাগছে রে বা। এ বা, কিতা করতাম রে বা, ইটা যা, তুই যখন কইরে, তার দিলাই মনে যা, দেখিস কিন্তু কথা কথাও থাকতে অইব জাগাত। আমি কইরাম রে বা চাচা, আতর আলীর জবানর কইলাম না নি, দাম আছে। অখন টেকা পয়সা কিতা আমার আতে দেওয়া লাগবো না, তার আতে দিলেও অইবো। অবশ্য এ কইছে আমার আতে দিবো, আমি আনিয়া তুমার গেছে পৌঁছাই দিমু নে, অসুবিধা নাই। আচ্ছা রে বা, দিবেন নে। ই যখন কইছে, তে আর তোর কথা আমি বিশ্বাস করলাম। অখন কুনু মানষর যদি কুনু বিশ্বাস নাই। ছয়রে নয় করইন, নয়রে ছয় করইন, হকলটি অই গেছইন নানি বেপাত্তা। আমি ইলা নায়, আমি ইলা নায়। কাইল বিয়ালে আমি এক সময় আইমু নে তুমার বাড়ি। আচ্ছা, আচ্ছা। এরে, ও বা, দেওরা দেও, দুইটা দিবা মারো, এরে। দিলাম, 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 দিলাম। দেওরা, ওই, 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 ও, নো, ওই, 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 আস্তে দেও, তুই আস্তে দেও, এরে। আইজকু তো আইবা না নি ফুড়ির বাড়ি? না, আমি যাইরাম তো, গাইয়ারে লইয়া ছুটছি, টেকাইতে টেকাইতে ও রাস্তা হুরার না। না, ঠিক আছে রে বা, তুমার এক ফুড়ি এক ফুয়া, দিতায় না তে কিতা অয়? ও তো জঞ্জালর মাঝে আছে, মখতেছর। কান্দে লো বাবা, আইরাম, কান্দে লো দেখ। তে আইও। ওই, ওই, ইয়া মালিক, শরীর গতর গতর করের। চাচা, কেউ যে, ইয়া আল্লাহ, তুই বেটা অখনো অনো রইছত নি? ও, এ বেটা কিবা বার ছাড়ে, দৌড় দে রে বা, দৌড় দে রে বা, দৌড় দে। বুঝলাম না, এরে, আমি কই কিতা চাচা? আমি কাইল বিয়ালে আইয়াও যেলান কথা কইছি। ও, ভাতিজায় ইয়ে করি কইছি, ওই যে লইয়া আইমু নে, বিয়ালে টেকা লইয়া আইমু নে। অসুবিধা নাই, ভাতিজা সামনে থাকলেও সমস্যা নাই। আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা, আচ্ছা, যা, যা। যাই কি চাচা? যা, 20টা টেকা আছে নি, দিয়ে চাচা রে, তা। ইয়া আল্লাহ, পকেটে তো নাই মনে হয়। পকেট না আছে, টেকা নাই কই, না আছে। যাও, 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 যাও। দিমু নে, কাইল দিমু নে। আচ্ছা, দিও কাইল। সালাম আলাইকুম। আচ্ছা রে, বুঝো, ওয়ালাইকুম সালাম। ইয়ো, আইজকু তো আইবা না নি? গিয়া আইমু দেখি, দেনেরে লইয়া কুন সময় হইছি, মু আল্লাহ পাকে জানইন, কিতা জিরাইছত নি? চাচা, ইয়ো, চাইছিলাম আইজ যাইতাম কি, আইজ পারতাম না, কাইল বিয়ালে যাইমু। আচ্ছা, আচ্ছা, যাই। যাই কি, সালাম আলাইকুম। ওয়ালাইকুম সালাম। যাই কি বেটা? যা, গিরে চালাইস না রে ভাই, গিরে চালাইস না, তিন খান মাত। কিতা, জিরাইছত নি? ওই বাবা। আগর টাইম দেখি খাইছত না তুই? না। দেখি, দেখি লো। এ রে, টিপা দুইটা মারাইছি রে বাবা, ভালা লাগছে, বুঝছো নি? ভালা। ও, কোন ভাই? লো, লো, লো। এ রে, ও আজি নেও গিরো, তুমি কত নেও গিরো? আনে, আল্লাহ, নুন গড়ার গন্ধ বার অইছে বেটা। বে কিতা বে খুলছত তুলছত নি মুখু? না বা। চেহারা, আটা। এ রে, ও আজি। ও তো কান লইয়া এই লম্বা লাগলো, একলা কান্দে ও। অখন দেখি আমার কাছে কিলা কিলা লাগে। তুমার ইখান শরীর নি, ইখান ইস্পাত। ও জিরাইছো যেন একটু মনে অইলো কিলা কিলা লাগে নি, গতর গতর। ও ভাই, ও ভাই। এই বেটা, এই বেটা, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই। এরে, আমার কথা অইলো, আমি কষ্ট করছি, পিঠার ভাগ কিন্তু আমার বেশি অইবো। তুই খালি মাতিছস বেটার লগে। আমি তারে টিপাইয়া দিছি, এরপরে চুরিও করছি। চাও, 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 আমি যদি এ বেটারে হেনো না লইয়া যাইতাম, তে তোর বাপর ক্ষমতা আছিল নি চুরি করা? হ্যাঁ, বুঝছি তো, তা কষ্ট করছি তো আমি বেশি। এরে, এরে। হুন, হুন, হুন। হ্যাঁ। আচ্ছা, যাই, কথা ওটাও থাক, 50-50। না, 50-50 না। তিন ভাগর চাইর ভাগর এক ভাগ তুই আর তিন ভাগ আমি। আচ্ছা, একটা জিনিস আমি বুঝি না রে। প্রত্যেক দিন সকালে মাইনষে কেনে ওলা পিঠা চোরা লইয়া আইন না, আমরা খাইতাম পারলাম না। ও, এইখান এক কাম কর, ইনো তো রাস্তা, ইনো বইলে ঝামেলা আছে। এক জুফে যাই, আয় ভাই, তুই দেখ, হুন, খেয়াল হুন, করি, হুন, হ্যাঁ? হুন। বাটাবাটি করার কাম নাই। না, বাটাবাটি খাইতে নাই। ওই, খাইতে দেশে গাছর তোর তো আবার, তোর তো আবার ইগো গাইল, গাইল। আমি একটা খাইলে তুই খাস না এটা। না, ও কত এমনিও তুই দিন ও কত কইরাম যে বইয়া খাইলাই, খাইলাই। যদি লইয়া যায়, আবার কি দেখিলে ওই, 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 ওই। আইয়ো, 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 আইয়ো। আমার বাড়ি তা করে বিলাই, আমার বাড়ি খাও। আমারে না জিগা করিয়া হি বাড়ি কেনে যাও, বিলাই মিয়াও মিয়াও করে, বিলাই মিয়াও মিয়াও করে। এরে। হ্যাঁ? খারাপ। কি কইস? কই যাইরা? বাজারো। এরে, আব্বা আর ভাইসাব আইবা। বাজার থাকি আইবার সময় নানি বালা মাছ আর গোস লই আইও। মাই, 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 গো সোনার মাই, হুন্ডাই রে দানোর মা, তুমি আমার আব্বা আইবা, ভাইসাব আইবা, তুমি একটু বালা মাছ গোস লই আইও। বালা মাছ গোস তো লইয়া আইতাম, ইখান তুই জানোস নি, বুঝরে নি? তোর পেটর মাঝে যে আমার বংশর বাত্তি, 2 দিন বাদে আমার উরুত অইবো। ওই যে আমার ওয়া, ওয়া কইয়া ডাকি ডাকি, আব্বা, আব্বা কইয়া ডাকিবো। তোরে বাড়িআলারে ফোন দিয়া আইতে সময় চিতল পিঠা, ছই পিঠা, হান্দেশ, নুন গড়া, নুনর পিঠা ওটা লইয়া আইতা, বুঝলি না, খেচুড়ি পিঠা। আমার এলাকাত তো বাট্টইবো আনি, হউর বাড়ি থাকি ওটা লইয়া আইছইন। তোর বাড়িআলা তো আইলে পরে দুমদাম খালি আতে আইছইন, দুমদাম সোনাউল লইয়া। ইয়া আল্লাহ মাবুদ, কি আমি মাছ আর গুস্তর কথা কইলাম, তুমি দেখা যায় রাজনৈতিক বক্তৃতা দেওয়া শুরু করলায়। তুমি তো আগে দেখতায়, আমার বাব্বায় আইবার সময় কিতা লইয়া আয়। ওই রে গো সানজেলা বেগম সঞ্জু, তুমার বাপে আর ভাইয়ে আনি কিতা লইয়া আইবা আমার জানা আছে, বুঝছো? অত গিয়া চন্দনর দোকান থাকি লইলিবা 30 টেকি টুস বিস্কুট আর 20 টেকা দি সল্টেজ, ও লইয়া আইবা। বতাই রে, ও বা, ও পুত, এমন নানু পাইছো, বুঝছো নি? আর এমন মামু পাইছো, সাইরানে জলকে দি তুমারে বুঝ দিলাইবা তারা, ইতা ফাত্তর, বুলা গঞ্জি ফাত্তর, ইটা কিন্তু তাড়াইলে না। আমার ফুয়া মাতের, ওই যে, ওই যে, ওই যে। ওইছে, বিপরীত মাত মার। এই সময় ইতা মাততে পারে না। ও সোনার আল্লাহ গো, মাইজি কই গো? উন্ডানি তাই কিতা মাতে নি? এই সময় বিপরীতে মাততে পারে না। মনাই, কিতা অইছে বেটা? সঞ্জনা কিতা খবর? কিতা আর অইতো গো মাইজি, হুনো। আমি খালি বারইয়া যাইতাম, নিয়ত করছি বাজার। তাই ঘর থাকি বারইয়া আইছি। আইয়া উঠিয়া কয়, "এরে খাড়াও।" আমি খাড়াইলাম গো মাইজি। অখন আমার উঠিয়া কয়, "এরে, আইতে সময় বাজার থাকি বালা গুস আর বালা মাছ লইয়া আইও।" আমি কইলাম, "কেনে গো?" উঠিয়া কয়, "আমার বাপ আর ভাই আইরা।" ওই, তাই জানেন না নি গো, তাইর পেটো আমার বংশর বাত্তি। তাইর মা, যদি তাইর দিন বাপর বাড়িত কুনু মানুষ আয়, তাইলে তো ই সময় কিতা লইয়া আইতো, পিঠা চিরা লইয়া আইতো, মাইতো কোথায়? ইখান তো একবারে হাছা কথা গো মাই, আমার ফুয়ায় কইছে। কারণ তুমার বাপে তো ইখান জানা উচিত বেটি। ই সময় যদি মানুষ ফুড়িরে দেখতো আয়, কারণ তারা পিঠা চিরা লইয়া অবশ্যই আয়। অবশ্যই আইতে অইবো। আমি যখন আমার মাইজির পেটো আছলাম, তখন আমার নানু বাড়ি এলা কত পিঠা চিঠা লইয়া আইতো। ওই, ওই। তুই কইবি, আমি তখন দেখলাম কিলান, আমার মাইজি খুব করতো। অইছে গো ধন, তুমার মুখখান বন্ধ করো। ও আম্মা, আপনে তো জানোইন, আমরার বাড়িত ভাইসাব আর আব্বা ছাড়া আর কেউ নাই। আর ভাইসাব তো সোজা সরল মানুষ, আব্বায় একলা কিতা সামলাইতা? মাইজি যা বুঝার বুঝিল, যে মুখ বন্ধ কর। শয়তানর লাগি 17 যুক্তি, বুঝছো নি? তাইর বাপ ভাইয়ে কিতা লইয়া আইবা না লইয়া আইবা, আমি বুঝিছি যা বুঝার, বুঝছো নি মাইজি? অখন এলাকার মাইনষে যদি আমারে জিগাইন কিতারে বনাই, ই যে সিজন টাইম, ই সিজনো যে তোর হউর বাড়ি এলা আইলা, পিঠা চিঠা কই খাওয়াইলে না, তখন আমি কুন জবাবটা দিমু? কওছাইন মাইজি তুমি। ও মনাই, আশা ছাড়িস না বেটা ফুত। দেখবে নে তোর হউরে অন্তত পক্ষে 1 কেজি জিলাপিও নাইলে লইয়া আইয়া উঠবা। কিতা জিলাপি লইয়া আইতে 1 কেজি মাইজি, জিলাপি লইয়া তারা নাক বরাবর ইটা মারি বেলাইতে মুখো। আমার বাড়িত কিতা মিলাদ শরীফ চলের নি যে হউর বাড়ি এলা জিলাপি লইয়া আইতে, এর বাদে আমি গাঁওর মানষরে বাটিয়া আইতাম? মাইজি, যা, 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 যা। যে মতলবি, দেরাতি বেটি আছে, কইছিলাম বিয়া করাইতে আর আমার। আবার একটু লাম্বা টাম্বা দেখে বিয়া করাইতে, এর বাদে তুই বুঝলে নাই। আমার তো কোনো, আচ্ছা, যাই হোক, অখন তো আমার বংশর বাত্তি তাই বেটো। ওই। হুনো মাইজি, একটা কথা কই। আমি বাজারো যাইরাম। যদি হুনো, তারা আইছে পিঠা সিঠা লইয়া, তাইলে আমারে ফোন দি কইবায়, আমি তারার লাগি গুস গুস লইয়া আইমু। আর যদি হুনো, দেখো যে তারা দুমদাম খালি আতে আইছে, খালি দুই প্যাকেট বিস্কুট লইয়া, তাইলে আমারে ডাইরেক্ট কইবায়, আমি ডাইল চাইট্টা লইয়া আইমু, খাওয়াইয়া বিদায় করবা, ঠিক আছে? আচ্ছা রে বাবা, আচ্ছা, এবলা বাজার খান তার জানলার রাস্তা সন্ধ্যা অই যা। ও, দে, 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 দে। আচ্ছা। আবার ওগুলো কাম করে না, কলো শুনে বইবার দিও না, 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 হুয়া মারি বেলাই দিব, হুয়া মারি বেলাই দিব। যাও, আর আমার বংশর বাত্তি ইউজ করি লিও মাইজি। আর পাও চালাইয়া আয়, পাও চালাইয়া আয়। ইয়া মালিক, কি যে আটা দিলে গাইয়া দিন, হুয়া আঞ্জা অন্য বানাই দিবে বে। এরে বাজি আগালানোর ফুয়া। তুমারে কইলাম না, একটা রিস্কা লও, একটা রিস্কা লও। তুমি আগালানোর ফুয়া রিস্কা লই না, আরাম হত, আমারে আটাই আটাই ও বাড়ি ও আমার করতো না, রে, বুঝছো নি? এর লাগি তো সেহাত পাস না, খালি। এরে আগালানোর ফুয়া, এর লাগি তুমার গাঁওর মানষে কয় নি যে ছেঁচড়া মন্তাজ আলী, তুমি একটা ছেঁচড়া মানুষ রে বা। কি গো ভাই, ও ভাই, ও ভাই, ও ভাই, একটা দিকে আগত যাই। আগত, আর তার ইয়া খাইছে না কিতা? দূর, আগালানোর ফুয়া খাইছাম। আমার গর্দনা যার কি? গর্দনা যার কি, এ আফাতি রাফাতি, মুখো তো বল ফাস কিলা, খালি যে রাইসমিলর লাখান যেতা মনে চায় আমারে বকরি। এদিকে আবার আগর চাই। হ্যাঁ? কুন্তা নাই, আমি খাইছি না আগালানোর ফুয়া। এ রে, ও আজি, তুমি অত কিপটামি করো কেনে বা? এর লাগি তো তুমারে গাঁওর মানষে কয় উঠিয়া ছেঁচড়া মন্তাজ। দূরা, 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 দূর মাইলে দৌড়া কুনা রে। কিগিয়ে কইছে আমারে কিপটা? কুন বালা মানষর ফুয়া ইতা কইছে আমারে কিপটা? ও মে আল্লাহ, বালা আল্লায় রুজি করু। অখন নানি নিজর চউখে আটো, নিজর পাওয়ে আটো, তো বুঝবা এনে কুনটা কিপটা আর কুনটা বালা মানষ। গুলাম কুনানত আয়। ও, এই, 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 লেটিস না, লেটিস না রে, ডাকাতি করি বেলাইছো, ও মে। ও ভাই। কিতা অইছে? ও মরি যা, মরি যা, মরি যা, মরি যা, ওই দেখা যায়, বলে, কুরবানির গরু যেলা মানষে নানি, বাজারো নিবার সময় আধা রাস্তা তেরা নইয়া লেটি যায়। দূর আগালানোর ফুয়া। এই, এই। আরা বহুত আল্লায় আমারে আটাই আটাই। ও, তো উঠাই যা, লাগালো, বুঝি, আর ও রাস্তায় ওলাইলে আমার। দাঁত খাইতে। আমি আর এই যাওয়ার সময় যাও। আমি যাইতে না। ওটা মামুর বাড়ি গোপনীয় না, উঠ, উঠ। দেখো, ভাই, ভালো, এ রে, এ রে, ও, আছে, রিস্কা দামার লড়ো। দামাক না। রিস্কা না লড়ো, আছে, রিস্কা লড়ো। দামার দামাক দা। লো বে, লো, দামার দামাক। এ রে, ও, আছে। হ্যাঁ? আমি অত বোঝা আনছি রে বাবা, বুঝছো নি? এ রে, কি? তুমি অত কান্না করি বাবু ইয়া। আমি আত উত তুরা ইয়া, ইয়া, ইয়া। তুরা আমি আত উত ঠিক করি লই। মটকির মটকি না খারি আর তিলি বাটাই যা, এ বাবার কমরে জানতো না, একটা লরে, লরে ফুতরে, লো দামার দামা, লরে ফুত, লো, লো, লো। কিতা বা মন্তাজ আলী? লো। ওরা টানাটুনি করো ওখানে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওবা হেরান জিরাই দেন কইরাম খানো যাইতাম। ফুরির বাড়ি যাইতাম, আল্লাহ, গুদ্দা অতা তা করে ভিতরে। এক ফুয়ার লগে কুস্তি করতে, মানষে নানি বড় ডেকার লগে ইলা কুস্তি করে না। এক ফুয়ার লগে যেতা কুস্তি করলাম রে ভাই রে, ফুরির বাড়ি যাইতাম। ওই যে আমার বাদামি ডেকার ডেকা, তার লাগি তার মারও ডায়াবেটিস কমে না, তারও ডায়াবেটিস কমে না। হে বুলে গাড়িয়ে যাইতো। আটিয়া গেলে শরীর চাঙ্গা থাকে না নি ভাইসাব, কউক্কা চাই না। তাইন যাইতা গাড়িয়ে। ওই ভাই, ইখান তো ঠিক কথা কইছো। আটলে উঠলে শরীর বালা থাকে। ইখান ফুয়ায় বুঝে না তো। এরে বাবাজি, তুমি দেখি আমার ভাই মন্তাজ আলীর পক্ষ লইলিলা, এরে। মক্তদরর কিতা শক্তি নাই নি? মক্তদরর যত শক্তি, এরে। বুঝছো নি? একবার তা খালি আমার ওগু লইয়া দেখো, দেখাইমু নে আমার শক্তি কিলা। হুন রে মক্তসর, বালার পক্ষে সবু থাকে, আমি জোয়ান থাকতে ইতা অনেকটা লইয়া দৌড়ছি। হুনছস নি রে গাইয়ারি, ও এবলা হুনিয়া রাখ ইতা, ই কাগজি কামে লাগবো ইতা। মন্তাজ আলী ইতা নানি জোয়ান থাকতে লুয়ার বলদি খেলছি, ইতা কিতা কইছি নি? ইগু কুরসি মুরুগ রে ভাই, বুঝাইতাম পারি না। ওই, ওই, বাজি, ওই, ওই, আমি কুরসি মুরুগ, এক কাম করো। তোরা ওগুলো। এই, হনা লামাইলি রে, হনা লামা, পুতরে বাবা, তুমি অকলতা, তুমি চালে জুয়ান, তুমার শক্তি আছে। মাই গো, সোনা মাই, আল্লাহ, আল্লাহ নিতা নায় রে ভাই, বুঝছো নি? ও, তারে লইয়া নানি বড় একটা মুচ্ছা রে ভাই গো মাই, আগর তো নাই থাকলে তুমারে তো ইয়া হেঙ্গা তিনখান করলাম নে আরো বাবা, বুঝছো নি? খালি এক ফুয়ার দানা করলাম না বিয়া। ওবা মন্তাজ আলী, ই ডেগো তো বার কিতা বা? কিতা লইছো? কিতা আর ইগুর মাঝে তুরা আন্দেশা নিন গোরা, বুঝছো নি? আমার ফুরি যে, বুঝছো নি? ইগু 3 মাসর প্রেগনেন্ট। ও তার লাগি অইলে রে বাবা, ই কষ্টর বিষয়। যদি অগুর মা গুতা থাকতো, তে আর অত কষ্ট মন্তাজ আলীর করা লাগে না, করাইক না দিন যার তো, বুঝছো নি? আমার ফুয়ায় নানি আর তার মাই লইয়া গেল নে, মাইলে নরি ডায়াবেটিসে মরি গেছে। কয় বড় কত কান্দা কান্দি, একটা দিন জবাব দিছে না। এরে বাজি, মাইজিয়ে তুমারে জুয়াব দেইন না। এরে হুনো, তুমি মরি যাও, তুমি মরি গেলে নানি তুমার কবরো গিয়া আমি কান্দিমু নে, দেখমু নে আগার লড়ুয়া আমারে জুয়াব দেও নি। মারিলিছে রে, মারিলিছে, আমারে জিন্দা থাকতে মারিলিছে রে। আপনার লগে পরে মাতমু, বাচ্চা বাবা, গাইয়া দিন। ও মাই, কোমর ভাঙ্গি, ও মাই গো মাই, কোমর ভাঙ্গি, ফালাই দিমু, ফালাই দিমু, আগার লড়ুয়া, ফালাই দিমু। এই, এই, কিতা বে? ও বাজি। হ্যাঁ? ও তো বাজি, যাও না, ও উল্টে লামারি করো। ওয়াল ঠেলাইলে কিতার লাগি বে? আমি যাইতাম পারো না। বাবা, এটা ওয়াল করতো না, টেক্কা মারলে এই সিমেন্ট দি, আল্লাহ, সিমেন্ট দি আর ইট দি। ইটা তুমার মামুর বাড়ির কথা না, ঠেলা মারি যাইতাম গো ভাই। ও বাজি, এটা রিস্কা লইল রে। আল্লাহ, তারার উঠা নয়, তুই এখন রিস্কা লইয়া কিতা করতে? কাম কর, উঠি যা আমার কান্দে তুই। উঠা নয় চিনি। ও বাজি, আমার যে ওজন, আর ও ফিটার যে ওজন, তুমি বুঝতে পারছো না, বুঝছো নি, আগাটা লুটো, আটো। ওই যে আট। ওই আটো, আট। আটো। ওয়াল হরাইলি যে টেক্কা মারি, ওখান বুলে হরতো, ইয়া, মাই। ও ভাইজি, ভাইজি। কিতা বেটা, না? হ্যাঁ, হ্যাঁ। কিতা রে, তুই ও গেলে বাজারো যাইতে, আবার ফিরে আইলে কেনে? ও ভাইজি, তুমি জানো না তুমার ফুয়া কিতা টিচার? অখন আমি আইছি বাড়িত, কারণ অইছে গিয়া দেখতাম তারা আমার বাড়িত কিতা লইয়া। বুঝছো নি? যদি তারা ফিটা সিটা যদি লইয়া আইও, তাইলে গিয়া আমি 2 পয়সা ইনভেস্ট করবো, তারার লাগি মাছ কুছ লইয়া আইছি। আর যদি দেখি না, তুমার কুনু লইয়া আইছে, তাইলে ও সঞ্জনা, সঞ্জনা। ইয়া মালিক। আসসালামু আলাইকুম। ইয়া আল্লাহ ভাইসাব। লামা, লামা। বালা নি, ভাই? সালাম দিলাম বিয়াই, আলেক নাই, যখন জিকাইরা। ইয়া আল্লাহ, মাথা ঠিক নাই তো, কম্পিউটারে খালি উল্টা পাল্টা খেলে রে। আব্বা, দেখা খারাপ কা? কিতা রে, জানা বাবা? ভাইসাব, বালা নি তুমি? ও ভাই, বালা, বালা, তুই বালা নি? আচ্ছা, আচ্ছা। ও ভাই, তুই জিরাই লাগছো না? জিরা। ও আব্বা, অতদিন পরে নি ফুরির কথা মনো পড়লো রে বা। এ রে, ও জান জানা। বাইন না রে, তোর কথা সব সময় মনো পড়ে। আমার জানে টানে খালি তোরে আইয়া দেখতাম। কিন্তু ও আগালো লড়ুয়া বাজি, বেটা বলে উচ পলওয়ানর বংশ, বুঝছো নি? ও বেটায় আমারে একলা আইবার দেয় না, নায় রে। পাইছাম না নি, সব সময় আইয়া তোরে একলা আইয়া দেখিয়া গেলাম। বেটায় ছাড়ে না আমারে। বুঝলাম না রে বতাইর মা, মাতাইলা একজনরে উত্তর দেখি দেয় না আরেকজনে। ও মনা, হ্যাঁ? চুপ করবে। চুপ। আগে দেখ, বিয়াইয়ে কিতা আনছইন দেখতে। ইয়া আল্লাহ, বিয়াইন রে গো, ডঙ্গর মাত মাতলা, জয় মিঠা আনছি, নুনগড়া আনছি, হান্দেশ আনছি, অইলে গো বিয়াইন, তুমি তো জানরায় তুমার বিয়াইন নাই, ডায়াবেটিসে মরি গেছইন। লাগাবাড়ির বা বিয়াইন নাই, এক রাইতে করাইছি। ইতা তিন গাঁও বাটতে আর বাইক যাবো গেলে না, নিজে মক্তা তো না, ভাইয়া আনতেও পারতে না। ইটা লাগা নিলা কান্দে। ওই, ওই, এখনো দাও। দামাত খুলো, খুলো, দেখো, দেখ দেখো। বেটা খুলিয়া। আমি যাইতাম, ওই যে ভাইসাব। ও, ওই, ভাইসাব, দাঁড়াও, দাঁড়াও। না, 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 তিন চারটা কাবাব লই নিবো, এগুলো দিনা। খাইস না, খাই। আচ্ছা, বাবা। আচ্ছা, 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 ভাইসাব। আমি খাইতাম না। আচ্ছা, খাইস না, খাই। খাইতাম না। খানির ডাব, কাবাব লই নিবো তিন চারটা, এটা পারবে। আচ্ছা, আপনি বলবো রকম। এইটা পারবে। এইটা ভাই খুলিয়া। ইটার দরকার আছে কিতা তোর কাছে? এ রে বাজি। ই বাজি। এ? এ? আম্মা, পিঠা দেখি বাড়িতে আইতে আইতে ইটা পরিণত অইগেলো। পুড়া দিল কুন ইট ভাট্টাত? মখতসর, স্বীকার করিলা পিঠা কই থইছত? ও নো বাজির মা, এ বউ, বাজিরে কও, মখতসরে আতো দিছইন না পিঠা। ও ভাইসাব, তে গেল কই? আমিও তো চিন্তা কররাম, পিঠার বদলা পাত্থর আইলো কই থাকি। অইছে, অইছে, যা বুঝবার আমি বুঝিলিছি। এ বেটা, ইবায় চাস কেনে? বাপে আর ফুয়ায় না নিতে নাটক কররা। পিঠা লইয়া আইছে নি, বেইজ্জত করতে আইছে তোরে গাঁওর মাঝে। আপনারা কউক্কা যে আপনারা কুন বিবেকে ওটা লইয়া আইলা, ইটার আতলা আরে, করি। উষ্টা মারি ফালাইছে। আল্লাহ, ইয়া আল্লাহ। বাপ আর ফুয়া। আমার মা নিশ্চিত কোনো কিছু নাই। ওখানে তো আমার মা নিশ্চিত নাই। ওখানে চলো না, কে বুকে মাথায় উঠাই বাড়ি যাও। আছে নি মান সম্মান তোমরা? গুলাম বাচ্চার ঘরো গুলাম বাচ্চা। তোর কারণে আমার ইজ্জত গেছে, তোর কারণে আমার ইজ্জত ও, আরে, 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 মারি না রে বাবা, মারি না। আব্বা, দেখো, পিঠা আনবার মুরত নাই, বাপ আর ফুয়ার কিতা নাটক। ভাই, দূর হ, এই, এই, খোলা কর মুড়ি। ও ভাই, এই, ও ভাই, এই। ওই যে তুই পাগলামি করিস না। আমার ইজ্জত নাই, ভাই। আমার ইজ্জত নাই, আমারে আড়াই তো, আমারে আড়াই তো, আমারে আড়াই তো, আমি পিঠা হই গেছি, ভাই। আমি পিঠা হান্দেশ শুধু নুনগড়া, না, বগার পিঠা কো, হান্দেশ নুনগড়া, বগার পিঠা কো, আমি দিচ্ছি। বাবা, শোনা বল আমার, লক্ষ্মী বল আমার, জমা দাও, ওটা দাও। আরে, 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 আরে। ও, আজি রে বা। মারি দিছি, ও, আজি। মারি দিছি। ও, আজি, আজি। এ রে, এ রে, এ রে, এ রে, ও, আজি। ও, আজি, ও, ও, আজি। নিম চার কর, নিম চার কর, নিম চার কর, নিম চার কর, নিম চার। তোর কারণে বিয়াইনে কাপড়ে চুপড়ে, কাপড়ে চুপড়ে আমারে, কাপড়ে চুপড়ে আমারে বেইজ্জত করতে। উঠ। এ রে, ও, আজি। এ? মারিও না, মারিও না রে। এ রে, আমার কাছে মনে অর কিতা জানো নি? কিতা মনে অর? সন্দেহ, সন্দেহ লাগের রে, ও আজি। সন্দেহ, সন্দেহ লাগের। ও বাজি, সন্দেহ, সন্দেহ লাগের। সন্দেহ, লম্বা চঙ্গানোর কাফুয়া। ফুটি চাউলা ফুয়া, এ তুই মানষর ঘরর না, না, আমি তো মানুষ, তুই মার ঘরর নায় বে, তুই আরো কি গুর, কপাছত তোর কপাছত। আচ্ছা, কছাইন কিতা সন্দেহ লাগের? ক দেখি বাতা। এ রে, ও আজি। আমরা যখন পয়লা পিঠা লইয়া আই, বুঝছো নি? রাস্তাত আমরার পয়লা কার লগে দেখা অইছিল? ও আতর আলী আর কমরুদ্দিনর লগে দেখা অইছিল নি আমরার। আতর আলীয়ে তুমার লগে ইতা জরুরি মাত। আর বাদে আমার ঘটনা না অইলো, বুঝছো নি? আর কমরুদ্দিনে আমারে টিপাইলো, আমারে টিপাইলো, বুঝছো নি? বালা, আমার কাছে লাগে রো, আজি জানো নি? অনর মাঝে কিতা কাহিনী অইগেছে, বুঝছো নি? অনো বেশ লাগছে, উঙ্গা বেতলার ঘরর বেতলা, উঙ্গা বেতলার ফুয়া, উঠ, উঠ, আমার রাস্তা পিঠার ডেক কালি। ও মন্তাজ চাচা, কিতা অইছে বা? পিঠা কিতা অইছে? আমার ফুরি প্রেগনেন্ট। ও আমি ডেক দি পিঠা ভরিয়া লইয়া যাইরাম। অখন নানি আমার বিয়াইনর বাড়ি গিয়া নানি খালি কিলছি। পিঠা না, ইটার দলা পাত্তর তো তাই এ নাগার চির হুয়া খাইয়া বেকার বের অইছে, বেকার বের। ও তারে বেকার বের করছি, ঠিক নেই মারতাম যদি একে বালা থাকলো না, জান নাই, পিঠা নিতে কি কি গিয়া? ওহো, ও চাচা, ফাইলিছর অউ তুমার আসামি। আমি নিজর চউখে দেখিয়া আইছি বা, আতর আলী আর কমরুদ্দিনে খালি মজা অইছে, মজা অইছে কইয়া পিঠা খার বা। হ্যাঁ? কিতা কইলে? মার্ডার করিলি। ও, এ রে, আমি তুমারে কইছি না নি, আমার সন্দেহ সন্দেহ লাগে। ও হুনছো নি রমজানর মুখো, এ? ও দুইওটায়, হুনছো নি, তুমারে লইয়া গেছে গফো। আর আমারে ওগি অনো বইয়া ফিরতি ভাইয়া, বুঝছো নি? আর মাদর হুয়াইন দিওগি অইছে না, আমার পিঠা করে খাই। তুমি কই আছলায়? তুমি কই আছলায়? আমি তো তুমার বায় যাওয়া তো। নুনগড়া ফুয়ার হান্দেশ তুমি কই আছলায়? একটা পিঠার ডেক কালি বেটা, হুনে খাবাইছে তার বাপরে, তুই কো খাবাইছত? না তুই কো খাবাইছত? না বা, আমি ও মুখা অইয়া, তুমি যে মুখা গেছো, বুঝছো নি? ও মুখা অইয়া আমি ও ভাই। ও বাজি। এরে উঠো, উঠো, আগালো লুয়া। ইয়াল্লা, এ রে, ও রমজান। ও ভাই, আমার বাজি মনে হয় ফিট অই গেছে। এ রে, ও বাজি, বাজি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও মন্তাজ চাচা, মন্তাজ চাচা। ইয়াল্লা, উঠো রে বা, উঠো রে বা, উঠো রে বা। ও, ও, মরিও না রে বা, বুঝছো নি, বাড়িত যাবো রে ভাই। কিতা অইছে বা? তুমার কিতা অইলো বা? আরে, মান সম্মান খুয়াইলি, ইতা কাপড় ফিন্দা থাকি না, নি খুলিয়া আটাত বালা তা খুল। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও, ও, চাচা, এরে, মাথাত গিয়া নানি পানি দেও, পানি দেও রে বা, ঠিক অই যিবো। যা, আমার ইজ্জত শেষ বেটা। আমি গিয়া মুখ দেখাইতাম পারছি না, কাপড়ে চুপড়ে বেইজ্জত করছে রে, পুত অত বড় মুখ লইয়া আইতাম অত বড়। ও চাচা, এরে হুনো, লেট করিও না। এরে, আমার নাম কইও না। ও, হুনো গিয়া পাইবায়, ও দই গিয়া পিঠা খাইরা যাও। আমার নাম কইও না, যাও। আমারে, আমারে। ও, ও, গাছর তলে পাইবায়, গাছর তলে পাইবায়, যাও। যাও। ও দিও দূর। আল্লাহ, মারিও না রে বা, মারিও না। আমারে মারিও না। মারিও না। আল্লাহ, আল্লাহ। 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 আইজকাইলকুর দুনিয়াত অত সহজ সরল মানুষ আছে নি? আর না থাকলে ই মানুষগুলা থাকলো না কিলা? বেলকি ধরিও না, বেলকি ধরিও না, বুঝছো? তুমার বাপ আর ভাই কত বড় নাটকবাজ, আমি বুঝিছি। কিলিকবাজ, কিলিকবাজ, মাই গো জুনার মাই। আচ্ছা, গাঁওর মানষরে দেখাইছো না বইয়া বাইরে। অউলান টেটরাইয়া আটিয়া বাইয়া আর বাপে দেখাই যে কিতা ফিটা লইয়া আইরা, তারা আইতা পাররা না, কান্দে বারে বইয়া লইয়া আইরা। আর বাড়িত আইয়া দেখায় কিতা ইটর দলা। এরে মুখ বন্ধ করো। তুমি ইলা আমার বাপ ভাইরে অপমান করা মোটেও ঠিক অইছে না। তুমি কও, কুনু বাপ চায়নি তার ফুড়ির বাড়িত ইটর দলা লইয়া আইতো? তে কিতা? তুমার নিজর চউখে দেখলায়, তুমার বাপে ভাইয়ে ইটর দলা লইয়া আইছে, তুমার ভাইয়ে কিতা করলা? ইটর দলা অউলা লইয়া আইছইন, আমার চউখর সামনে তুললা। আমি তো মনো করছি, মনো বেবুলে মনো কয় নানি, ফবরে তারা গলাইতে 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 বেবুলে গুমর চাটায় ফবিগু অত বান্না অইগেছে ইটর এখান। আমি মনো করছি এর বাদে ইটর এখান ফব অইছে, দেখি যেন চিংড়া দিয়া। ওয়াল্লা, দেখা যায় ইট, ইটর গন্ধ করের গিয়া। আমি এলাকাত মুখ দেখাইতাম কিলান, এলাকার মাইনষে তো দেখছইন। আমারে তো যেগুয়ে পাইবো রাস্তাঘাটো উঠিয়া কইবো, "কিতা রে ও নাই? খাইলে নি সারা পিঠা? ও যে মুখর ইজ্জত দি তুই আমরারে খাওয়াইলে না।" আব্বায় তো ইলান করার কথা না, নিশ্চয় ইনো কুনু কারণ আছে। ওই যে, ওই যে, অত বাপ আগে অইও না, বুঝছো? সুজা বরাবর বাপর বাড়ি পাঠাই দিমু। তুমার আর পাঠানি লাগতো না, আমি নিজেও যাইমুগি। আমি ইনো থাকতাম না। যাইতায় গি, যাইবায়। আমার বতাই দিয়া যাইবে। আমার ফুয়া দিয়া যাইবে। আমি তো অত সময় তোরে ফিটতে ফিটতে বুঝছো, অখন অবস্থা খারাপ করি ফালাইলাম। যেতা কাহিনী করতে তোর বাপে আর ভাইয়ে খালি মারতাম পারলাম না। আমার বাচ্চার লাগি বুঝছো, আমার বাচ্চা তোর পেটো, আমার বংশর বাত্তি তোর পেটো। তোরে মারাত লাগলে আমার বাত্তি ফিউজ অইযিবো। আমার বাত্তি ফিউজ অইগেলে আমি শেষ। আমার বাচ্চা মরি গেলে আমি আর কিতা করবো? এরা মুখ বন্ধ করো। ইলা অলক্ষী মাত মাতিও না। জানে অলান করে তর্ক হুনিয়ালে মগজর কুনুটি যায় গিয়া। আজকে গো বেটি তোরে। এরে, কিতা করে? ও মনাই, কই বেটা মনাই? খালি মাইয়ে ডাক। আইরাম গো, আইরাম, আইরাম। খালি মাইয়ে ডাক না, বুঝছো? ও মনাই। আইরাম, মউত লাগি গে। ইতা। বহুত দিন বাদে বেটা মজা করি পিঠা খাইলাম। মুখো লাগি রইছে রে বেটা রে। আমারও মজা লাগছে। নুন করা আর সুই পিঠা, দুইটা ভালা লাগছে। হান্দেশো যেমন একটু লবণ কম অইছে লাগে। কম অইতো পারে, এ বিয়ান্তি বালা যে এই মক্কেলে ভাই মুখে জানে বেটা। রিজেক কি জিনিস দেখছস নি? আইজ আর ভাত খাওয়া লাগতো না বেটা। ভাত খাইতে কিতা বেটা, রাইতো তো ভাত খাইতে পারতাম না। পেট আমার ফুলি রইছে বেটা। আছে নি আর দুইটা নাই মনে হয়। না, শেষ অই গেছে, খাইয়া শেষ। তুই রে, তুই খাওয়াতে উস্তাদ। আমি একটা আইলে তুই কাজ নয়টা। মাই, মাই, মাই। খাই দিছি বাবা। তুই তো দেখছিস। এই, এই, আমার তলে বালাইছে, আমার তলে বালাইছে। আমার তলে বালাইছে। আমার তলে বালাইছে। আল্লাহর বাদর। উঠো, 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 উঠো। আল্লাহর বাদর, আমার তলে বালাইছে। কিতা, আমি কিতা করছি? কিতা করছি? কি, কি, কিতা? কিতা করছি? কিতা করছি, বাচ্চা? এ, খবর কি? আমি কিতা করছি? আমি কিতা করছি? উমা বালা, উমা বালা। আচ্ছা, কিয়া কও? না, না, আমার তান্দেজর ও, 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 কিয়া করেন? মা, আমার রুয়া। এরে বাজি, অনো নিয়া ফিটি, আর তারার প্রমাণ দেখাইমু। আরে, আটো। আমি পিঠা খাইছি না রে। আটো, মা। পিঠা খাইছি না। এরে চাচাজি, ও চাচাজি। খাইছি না রে, মা, খাইছি না। ও চাচা। চাচা রে ভাই, এরে, এরে, ই গরুর লাগান টাইনা নি খায়। গরুর লাগান। গরু থাকি আর যদি তুমরারে কুন্তা কওয়া যাইতো না নি, তে তুমরা একবারে নল ফেরতর গুষ্টি। ও জিকরা ফুয়ারো ডাক। ও মন্তাজ চাচা, ও মন্তাজ চাচা, পিঠা খাই ঠিক আছে। এরে, হিদিন নানি বাজারর কুনাত নানি 5 টেকা দিয়া রে বা নুন কড়া একটা খাইয়া আইছি রে বা। পিঠার লোভ আমার নাই রে বা, তার থাকলে তার। না, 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 আমার নাই, আমার নাই, তার আছে। এই, হাগালো রুয়া। এই, তুমরা সব পিঠা খাই, আমার ডেগর মাঝে তুই পাত্তর হালাইয়া দিলা, জাগাটা লড়ু হুয়াই। আমি যদি জানতাম অত রে, ডেগ থাকি পাত্তর হুরকিত ফালাইয়া বাদে আমি গেলাম অইনে। আমার আরাম ও যাইতে কত কষ্ট অই জাগাটা লড়ু হুয়াই জানো নি তুমরা। আমি বাঁচিয়া আছি নি? তুই বাঁচলে বাঁচ, নাইলে মরি যা। ও চাচা, হে খাইছে পিঠা। খাইয়া ডেগর ভিতরে ইট না পাত্তর কিতা ঢুকাইছে। মার্কির দেও, মার্কির দেও, এই, এখান বিলে টান, মখতসর রে, এখান দার, এখান বিলে টান, ও তার পেট কাটিয়া বর নিয়া বেচমু কাজির বাজার, আমি এটা চেক করি, আমার ফুরি পেকনে, আমি আর আমার ফুয়ায় বইয়া লইয়া গেছি, আর তারপর আমার ফুয়া গুতারে গাইল্লাইছি, রাক্ষসর ঘর, থু, রাক্ষসর ঘর, রাক্ষস অকল। চাচা, তো হাতে থু দিলে। তোমরা বাবার মাংস পিঠা খাইছে না? পিঠা খাইছি তো, আমি কিনা খাইছি। ইয়াল্লা মাবুদ চাচা, খাইতাম না কেনে বা, জীবনে বহুত পিঠা খাইছি, কিন্তু আইজকুর পিঠার মাঝে লবণ একটু কম অইছিল মনে। এই আগা বাবার বুয়া, পয়লা যখন আমরা বালা মুখে জিগাইলাম বাপুতে, তখন দেখি মিছা মাতে না খাইছি না, কত বাহানা করলে। কে না করলো? তুই না করছো। কোন সময়? অনু। কে গিয়া কইছে? কি গিয়া কইতো? আমার মখতসরে কইছে। জীবনেও না, বেইমানি মাত। এ রে, আগা বাবার বুয়া, মিছা মাতে না কইলাম, আর হাত লাগাই দিব কইলাম। মারিলা! মারিলা, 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 মার। তোর জ্বালা নানি, ও ভাই, ও যে ভাই খাইছে নানি, মুখে দিয়ে খাইছে। পিছে দিবা। চাচা মরি যাবো। কিতা মরি গেছে? আল্লাহর বুয়া আঞ্জায় বেরো না, গলা ফাটার লাগান বেরো। ওরে বাজি, ও দেখো, ও দেখো, দে, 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 দে। ও, এ কিতা ভাই, তারে কিতা করো ভাই? মারিলিবা নি তারে? শখে না, শখে নায়, দুশমনিও নায়, তারার দুষে, গছে কুলে ফুয়ো, হে কুন্তা চিনে না, লতা জিরা লাঠাই নি, ও হুনউক্কা ভাইসাব, আপনারে রাস্তাত পাইলাম না নি, আমার ফুয়ারে ঠেকরাই, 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 আমার ফুরির বাড়ি অউ ফিটার ডেকটা লইয়া যাইরা। অউ চুরর ঘরর চুর অকলে, ইতা তো কফাসত বা, রাস্তার মাঝে পাইয়া নানি আমরারে গফ লাগাইয়া ভাইসাব, কি কইমু, ইয়া মালিক। ফিটার ডেক থাকি ফিটা লইয়া চুরর বাইচ্চাইন্তে খাইয়া নাই, অখন লইয়া খালি ডেক যাই হিনো, হিনো গিয়া দেখি ডেগর মাঝে খালি ভাতর ফিটা নাই। অলা শরম পাইছি ভাইসাব নানি, অখন আইয়া হুনিও তাই খাইরা অনো ফিটাও ধরিয়া লইয়া আইছে। আসামির ঘরো আসামি, ডাইরেক্ট জেলো নাইলে মন্তাজ আলী বর কাটিয়া বাড়িত লইয়া যাইবা, কইলাম। খুব খারাপ কাম তুমরা করছো। তুমরার মজার কারণে একজন মুরব্বি মানুষ অপমান অইছইন। সাজি, আমার কুনু দুষ নাই রে বা। অউ কমরুদ্দিনে আমারে যুক্তি দি ফিটা চুরি করাইছে। এ রে ও সাজি, খালি অখান নি। আমার বাজি মন্তাজ আলী বুঝছো নি, আমার মামইর গেছে যে অপমান অইছইন বেটা। আর আমার দুলাভাই, বাকি গেলা আর কইলাম না, এ রে। তুমি এরার বিচার করবায় না, আমরা বাপে পুতে করিলিতাম ও। হেই আতর আলী, মিছা মাতছ কেনে? সাজি, খানজানির প্রতি আমার কুনু লোভ নাই। তবে ফিটা দেখিয়া লোভ সামলাইতাম পারছি না। বেহায়ার বেহায়া, কিতা কইলি? লোভ সামলাইতে পারছত না। আইজকে জন্মর খাওয়া খাবাইলিমু রে কমরুদ্দিন, অখান মাথাত রাখিস। এ রে ও হাজি মন্তাজ আলী, এরা দুইওগুর বুঝছো নি বিচার আমার উপরে ছাড়ি দেও, এ রে। মখতসরর যত শক্তি অইলে প্রকাশ করইন না, আইজ প্রকাশ করিলিমু আগালালর ফুয়াইন। ওবা দুইজনরেউ কইয়ার, না কইয়া কেউর জিনিস খাওয়া ঠিক নায়, এরলাগি আল্লার গেছে জুয়াব দেওয়া লাগবো। ভাইসাব, কারে কিতা বুঝাইরা, চুরে না হুনে ধর্মর কাহিনী, তা জীবনেও ঠিক অইতা নায়। অগুর বাপও আছিল চুর, আর ইগুর বাপে আস্তা জীবন মুর্তা চুরি করিয়া বেচতো। যে আইউক্কা, এক কাম করউক্কা, আমরার লগে আইউক্কা, বিয়াইনর বাড়ি আপনেও সাক্ষী অইযিবা, চুরে চুরে লইয়া আউক্কা। না, না, আজকে সময় নাই, আর দিন দেখি। ইয়া আল্লাহ, তুমার একটা দিন সময় থাকে না রে বাবা। ও চাচা, আমার একটা জরুরি দরকার আছে। এই, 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 বিচারর ভার আমার উপরে দিলাও। আইজ দিও, ঘুরে উঠে। ও চাচা, আমি খাইছি না তো, বাবা। এরে, ফিটা খাইছি না। আল্লাহ বিচার করবা। এরে, আমি যাইরাম গি আমার বাপর বাড়ি। কিতা? আমি যাইরাম গি আমার বাপর বাড়ি। যেমনে মারতাম অখান থাকি লাত বুঝছো নি, গালটা তুলতে পুরা সমান করি ফালাইতাম। এই, তুই বুঝলে নি কিতা কইছে? তোর পেটর ভিতরে, তোর পেটর ভিতরে আমার বংশর বাত্তি। তুই অখন গিয়া কিতা করে বাত্তিরে ফিউজ করতে যাইছে? মাইজি হুনতা নি মা? তাই বলে তুই বাপর বাড়ি যাইতো কি? তে কিতা করতাম? যে বাড়িত আইয়া আমার বাপ ভাই অপমানিত অওয়া লাগে, ই বাড়িত আমি থাকমু কিলা? দেখরায়নি, হে? সাহস বেটির কত বড়। কি জাত মুখ আগুয়াইছে বেটির। বেটিয়ে আমার ফুয়ার মুখে মুখে তর্ক করের। মাইজি গো, তাইরে অখানতা বুঝাও। তাইর বাপরে আর ভাইরে আমরা অপমান করলাম কই? তাইর বাপ ভাইয়ে তো আমরারে অপমান করলা গো, হি? তারা ফিটার বদলা লইয়া আইলা কিতা? ইয়া বানা বানা ইটর দল্লা। তাইর ভাই আমার মুখে দেরাই আরতি ইটর দল্লা। খরাফর জাত অকল। আপনারারে আবারও কইরাম, এনো কুনু ভুল আছে। কিতা? ভুল আছে? এ রে, তুই কিলা ভুল বুঝাইতে নি আমারে? ভুল কুনটা শুদ্ধ কুনটা দেওয়ার হিকাইতে? খরাফর ফুড়ি। মনাই! মাইজি রে, করো, আচ্ছা, আচ্ছা, বাবা, অনো বও, বও, মাথা ঠান্ডা করো। না, না, বইতাই কিতা মাইজি, তুমি কইতা কুন বিবেকে? তাই আমারে বুঝো। ওই সে বুঝাই গো, মাইজি, বুঝাই গো। বুঝাই গো, মাইজি। ও মাইজি, বুঝাই গো, বুঝাই, বুঝাই, তাই আমারে বুঝাই। চুপ বেটা! কিতা শুরু করছত? বেটির অবস্থা ভালা নায়, অখন তো তুই মারস কিতা? ও তো, ও তো, মারতে মারতে আমি জুরে মারলাম, মারতে মাইজি, এটা তো, ইয়া! বলে দেখো বইলাম, বলে দেখো বইলাম। আরে সর মারি মনে কর, দাঁত ফালাইতাম। তোরে কইছি না বইতে? অত চুপ করিব। আরে কান্দা বন্ধ করো। কে ভাই, কে রে? ফাও কে রে, মুড়া রাখি, ফাও মুড়া রাখি। মাঝে, মাঝে নি কানো কিতা ভুলি গেছো? বুঝছি না, বুঝছি না, ঠিক আছে, ঠিক আছে, তুমি বও। কোন মাথাত উঠি গেছি ভাই? কোন মাথাত আমি উঠি গেছি ভাই? আমি কত আশা করছি, আমার হউর বাড়ি থাকি আনতে যাইবো, নুন গোড়া আইবো, নুনর পিঠা আইবো। আমি কপাত কপাত করি খাইবো, হউ খাইতাম রোজাইতো। আর খাইছি না। তাইর ভাইয়ে আনছে লইয়া কিতা, আর তাইর বাপে ইটর দলা। ভাইয়ে হারাইয়া আরছিল আমার মুখে দি ইটর দলা, ইয়াল্লা, ইয়া পাক রব্বুল আলামিন, ইয়া কয়ে। আমি তো খাইয়া বমি করিলাম রে ভাই। ওরা, ওই তো, ওই তো, স্যার কিলা রে। সাইস না, চোখ খুলিয়া কিবার মার্বেল খেলাইলাই গো বেটি, বুঝছো? সাইস না। প্রধান সাক্ষী আমি, আমি সাক্ষী দিব। ও বিয়াই, আও বাবা, বিয়াই নিব। সাক্ষী দিব, সাক্ষী দিব। ও বিয়াই। করিস না, না, বাবা। নয়া কোন নাটক লইয়া আবার হাজির হইছে, ইটা? খেয়েছো, মাইজি, খেয়েছো? ও দেখাইয়া, তোর বউ। নয়া নাটক হইতে পারে, ওই যে কাহিনী। ও, চাচা, গলা হাজারো বা। আল্লাহর ফুয়া, অত সময় ধরি গলাত টিপাইরাম, একটা নুন জমা করতে পারলে না উগলিয়া। এরে ছোট বইনর জামাই, এরে, ও হাগার আলুর উয়া দুইওগে, বুঝছো নি? আমারে দিবানিত থাকিয়া সব পিঠা খাইছো নি? কিতা খাইলে? তোরে দিবানিত থাকিয়া বলকে খারাপ তো তোর বা মুখ বন্ধ। ও হুন, নাটক ফোন এবলা, তোর হউরর আর তোর নাটক করো না প্রিয়, নাটক কম করো। আমি আপনারারে কইরাম, এরে, আমি পিঠা চিরাত দুর্বল। মনর ভুলে হয়তো একটা খাইছি, বাকিটা কমরুদ্দিনে খাইছে। কিতা রে? কালা কাটা ফুয়া মাতস না, ক খাইছত? ক খাইছত? ওই, হ্যাঁ? পিঠা চিরার ভাই আমার একটু লোভ বেশি। চুরিও আমি করছি। কিন্তু খাইছি তুই ওটা, হে বেশি খাইছে। না, না, ইখান বিশ্বাস করা যায় না। ইখান তুমি কইতায় কিতা? আমি নিজর চউখে দেখলাম তুমি তাইন দুইজনে খাইরায়। ও বা বেটা রাখ, হগিয়ে বেশি খাইতো না, খাইলে তুমি বেশি খাইবা। যে মুটা টুট আর যে মুটা শাসি, ইগুটা থাকি তোমারটা বড় বলকে খারাপ একটা। পাইছো তো অখন আসল ঘটনা। না বুঝিয়া কেউরে কুনতা কওয়া আর অপমান করা মুটেও ঠিক না। আমি লজ্জিত। নানি মাইজি? ভালা অইছে। আমি আমার বাপ ভাইর লগে আমার বাড়িত যাইমুগি। আমি আর এই বাড়িত থাকতাম না। সানজানা, কিলা কিলা যাইবায় গো মাই তুমি? তোমার পেটো আমরার বংশর বাত্তি বেটি। আব্বা, আপনার পাও ধরছি আব্বা, আমার ভুল অই গেছে আব্বা, আল্লাহর কাছে মাফ করি দেউক্কা আব্বা। বাবা, তোমারে বেইজ্জতি করলাম না নে, আমিও বেইজ্জতি অইলাম না নে, এই চুরকলর কারণে বাবা বেইজ্জতি বনছি। আচ্ছা, যাও, ঠিক আছে, মাফ কর। সানজানা, সানজু। বিয়াই করে আইও। আব্বারে ভাইসাব লইয়া ঘরো যাও। ও বাবা, ইলা যাইতাম না, দেখি যাবো কিতা? আমি তার ব্যবস্থা করাম। আব্বা, এর ব্যবস্থা আমি করাম। আব্বা, ভাইসাব, ভাইসাব। ও, সমঝো। আপনারা ঘরো যাও। আপনারা ঘরো যাও। আমার বাড়ি তারপরে বিলাই, আমার বাড়ি গাও, আমার না দিকা।